สบายดีพี่น้อง มาพบพ้อกัน บักพากบักผัวนี่เป็นคนเฮ็ดคลิป บักอีเมียสิเป็นคนมาตอบโต้บัดนี้ บักพากเป็นคนเฮ็ดคลิปแล้ว บักพากเป็นคนทำความสะอาดล้างถ้วย อีผู้เป็นเมียก็พร้อมแซะว่าซั่นซะ อีพวกเอฟซีก็คอมเมนต์แบบโอ้โห แบบดุเดือดขนาดนะ อีพวกเอฟซีนะ บักพากก็เว้าปากสับปะแจ๊ะ แต่เขาเฮ็ดหยังบ่เฮ็ดหยัง ด่าอย่างเดียว ขนาดเว้าหลายเทื่อแล้วนะนี่นะ อันนี้บ่เว้าเรื่องอื่นซะ เว้าเรื่องอันนี้ก่อน เว้าเรื่องล้างถ้วยก่อนเนาะ เอฟซีดีๆก็เห็นอยู่ดอก คอมเมนต์มา แต่ก็สิตอบดีๆ บ่ได้ฮ้ายเด้อ เอฟซีดีๆ ข่อยบ่ได้ฮ้ายซุเจ้าเด้อ แต่บางเทื่อซุเจ้าอาจจะบ่เห็นนำ ทำไมถึงสาดเศษอาหารแบบนี้ ก็เพราะที่นี่มันมีไก่เยอะมาก ทั้งไก่ทั้งแมวนะคะ สาดให้ไก่กินค่ะ ตอนนี้ไม่มีเศษอาหารค่ะ ปกตินะเศษอาหารนะ เฮาสิไปสาดไกลๆ พุ้น อยู่แจฮั้วหรืออยู่นอกฮั้วพุ้น เฮาบ่สาดดอกหน้าห้องนะ เฮาเข้าใจอยู่ดอกว่าสาดเศษอาหารแถวนี้แล้วมันสิเหม็นเข้าห้อง ซึ่งเอฟซีมองมันเป็นแนวนั้นแม่นบ่ มื้อเช้ามันเป็นเศษอาหารกับผักติ้วซื่อๆ สาดใส่ของขยะ ไก่ทั้งนี้ ไก่ทั้งนี้จ้ะ ไปมีเป็นร้อย ไก่มันกินไม่ได้ มันกินหมดก็ต้องขึ้นยาก สิบอกไว้ให้ เฮาก็เป็นคน เฮาก็บ่ได้สกปรกปานนั้นดอก พี่น้องเอ้ย เฮาก็ฮู้จักอยู่ อันนี้หั่น อันใดควรเว้าก็บ่ เดี๋ยวแม่เขาสิบอกให้พี่น้องเข้าใจนำ ไปสาดผักไปนะ มันมีแบ้อีกเด้ แบ้มันกินเด้ กินหมดมันบ่เหลือหรอกพี่น้อง ข้าวข่อยสาดให้มันมื้อละกล่อง บางเทื่อข่อยนึ่งข้าว ข่อยบ่อยากอุ่นใส่มันเหนียว ข้าวเหนียวนะ ข่อยก็จกออกแช่ใส่น้ำแล้วก็สาดให้มัน เป็นเศษข้าวปอกข้าวปุ้น เศษแนวอยากแนวกิน ทั้งหมาทั้งแมวทั้งไก่ พี่น้องเอ้ย แบ้ทั้งงัว เฮาฮู้อยู่ว่าอยู่ห้องแถวแบบนี้นะ เฮาต้องรักษาความสะอาด ขยะก็ถ้ามันเปียก เฮาก็เก็บ เฮาก็เก็บ เฮาบ่เผาอยู่นี่เด้ นอกจากมื้อใดมันแห้ง มันแห้งขมอแล้วเฮาเผา เฮาเก็บ เฮาทำความสะอาด แต่มื้อใดมันเปียกคือจังซี่แหละ ฝนมันตกหน้าฝนแบบนี้ เฮาก็เก็บใส่รถเข็นเอาไปถิ่มอยู่พุ้น อยู่แจฮั้วหม่องเขาเจ้าถิ่มล่ะค่ะ มันแห้งแล้วก็พากันเผา ร่วมกัน ร่วมกันทำความสะอาดอยู่ในนี่หั่นเนาะ พี่น้องเข้าใจเด้อ อันนี้หั่น เว้าเรื่องเศษอาหาร อันนี้หั่น เห็นคอมเมนต์มาหลายคนอยู่ดอกว่า ทำไมทิ้งเศษอาหารแบบนั้น บ่าวเพชร มันจะเหม็น มันบ่ได้เหม็น มันมีไก่ พี่น้องเอ้ย มันมีไก่ เวลานั้นไก่มันก็มา เขาก็ปล่อยไก่มา มันก็มากิน ทั้งไก่ทั้งแมวอยู่ในนี่ค่ะ อันนี้ให้ซุเจ้าเข้าใจซะ เนาะ น้ำมันขังมันหยังน่ะ เขาก็ขุดคลองก็ไหลลงไป เขาบ่ได้ปล่อยให้มันเป็น บางคนก็ว่าปล่อยล้างถ้วยชามจานแบบนั้น เดี๋ยวบ้านเขาก็เป็นหนองดอก เป็นบ่อน้ำดอกแถวนั้นน่ะ หน้าบ้านหน้าบ่อ เว้าใส่เฮา ถ้าบ่ให้ล้าง แล้วสิให้ไปล้างหม่องใดคะ จะให้ไปล้างตรงไหนล่ะคะ เจ้าของบ้านเจ้าของห้องเขาก็ไม่ได้ว่าอะไรนี่คะ ล้างมันก็ต้องไหลไป แล้วมันเนิน มันเทิงเนินอยู่นี่ มันก็ไหลลงไปพุ้นละ น้ำไหล เฮ็ดได้ซะ ไผมันสิมาเฮ็ดทำความสกปรกขนาดนั้น คนเฮาถึงว่าสกปรกมันก็บ่เกินไปดอกพี่น้อง อย่าสิเว้าให้กันหลายเรื่องแบบนี้หั่น ให้อยู่ไปนานๆ พวกชาวบ้านแบบนี้เด้อ ถ้าเกิดมันมีบ้านห้องถอกห้องแถวแล้วมีคนไปเช่าอยู่นะ คือสิเฮ็ดหยังบ่ได้ดอก ไอ้คนเช่าอยู่ก็คือเป็นตาอึดอัด เป็นตาอยู่นำบ่ได้ เฮาเข้าใจอยู่ดอกว่าเราอยู่ส่วนรวม อยู่ส่วนรวมเฮาก็รับผิดชอบโซนของเฮา โซนไผโซนมัน ถึงมันจะเป็นน้ำขัง เฮาก็หาดินมาถมเอา มันบ่ได้อึดอยู่แถว เอาเสียมขุดร่องมันก็ไปแล้ว มันก็ไหลแล้ว คือข่อยซักผ้ามันก็ต้องไหลไป มันเป็นไปบ่ได้ สิบ่ให้น้ำมันไหลไปทางใดเลยนะ มันเป็นไปแล้ว มันบ่แม่นระบบ อยู่ในอันนั้น แต่ละคนแต่ละคอมเมนต์ เวลามี โอ้ย ย่องเก่ง บ่าวเพชรสาวมนนี่เก่ง อายุยังน้อย มีความสามารถสร้างเนื้อสร้างตัว ย่องได้พี่น้อง ย่องว่าซั่น เวลาบ่มีมา บักบ่มีปัญญา อีบ่มีปัญญา ข้อยเห็นเบิด ไอ้พวกคอมเมนต์อันเดิมๆ อะนะคะ สมัยตะกี้ย้อนไปเบิ่งอะนะ คอมเมนต์อะนะ ย่องเก่ง ดีใจด้วยนะ ภูมิใจด้วยนะ บัดคุมื้อนี่บักพากอีพากด่า พวกบ่มีความคิด ผู้เดียวกัน อันเดียวกัน ย่อง พากันย่อง จังซั่นจังซี่ บัดเวลาเฮาบ่มีมา เวลาเดินผ่านหมา หมามันยังไม่มอง เวลาเดินผ่านคน คนเขาทักบ้างไหม ว่าซั่น เอา เขาเป็นผีบ้าที่ไม่ย่างผ่านคน อยากให้คนทักคนถาม แล้วแต่สิถามบ่ถามแล้ว ไปสนใจไปสังล่ะ โอ้ มันภูมิใจบ่ ไปไสมาไสเลยมีคนทักคนถามนะ มันภูมิใจบ่ เออ คือบ่ได้ต้องการแต่ว่าแบบนะฮะ เวลามีหลายย่อง เวลาบ่มีแล้วมาเหยียบกันคนเฮา จักโตสิบ่ฮู้ส่ำใด ครอบครัวเฮาเป็นแนวใดแนวใด เออ กลับมาว่าข่อยติดการพนันนี่คือกัน เออ ติดการพนันว่าซั่นพี่น้อง การพนันอีหยังของสูอีกบัด เออ หาเรื่องเว้าเรื่องว่า เออ อยากฮู้อยากเห็น ขายเฮือน เฮือนไปไสเบิด สิอยากฮู้ จักไปไสบ่ไปไส พะอยากฮู้จักไปสังเรื่องมันครอบครัวเขา เออ บัดสิมาอยากถามไปซะว่าเงินไปไสเบิด คือบ่เก็บบ่กำ พะอยากฮู้เฮ็ดไปสัง บักสันน่ะคือบ่เคยไปถามพวกเธอว่าเธอทำงานอะไร เธออยู่ที่ไหน มีเงินเดือนเท่าไหร่ ฉันคือบ่เคยอยากไปถาม บ่เคยอยากรู้เรื่องเลย เรื่องเอฟซีของบ่เคย ถ้าว่าคบกับไผคือกันจ้องแต่จะยืมเงินว่าซั่นซะ โอ้ย อย่าเว้าใส่ร้ายใส่ไฟหลายทอด เออ ดีตัวบ่ขอน่ะ ยังใช้คำว่ายืมน่ะ เออ เขาก็ยังมีเจตนาที่จะให้ ถ้าว่ายืม ถ้าว่าบ่ เออ ขอแหน่ ช่วยเหลือหนูแหน่ เออ ถ้าแบบนั้นเนี่ย พ่อเขาสิเว้าใส่อยู่อันนั้น เออ อันเขายืม เขาก็ยังบ่มีโอกาสใช้หนี้ใช้สิน อันจะสิเว้าใส่ร้ายใส่ไฟหลาย แล้วคอมเมนต์หยังนี่ โอ้ย เป็นหัวข้อ ขอยูทูบเบอร์ 10 ปี บักผัว บักพร้า อีเมีย อีลูก จังซั่นจังซี่ แล้วเว้าใส่คนอื่น ดูถูกดูหมิ่นเขา เออ บักเขาเว้าใส่คืนรับบ่ได้ กับกันคนเว้าว่าอิหยังก็ คนพูดจาตรงๆ กับคนพูดจาหยาบคายมันต่างกันนะคะ แม่น มันต่างกันจ้ะ ต่างกันอีหลี คนตรงกับคนพูดจาหยาบคายมันต่างกัน แต่มันก็ผสมผสานนำกันได้คือเก่า บางคนคนตรงๆ มันก็พูดอะไรไม่คิด บางคนก็เลย เออ ตรงเกินไป แต่อย่างสมมติว่าครับ อ้าว พ่อมึงนี่ก็ได้ เออ อย่างสมมติว่าเขาไปนั่งกินข้าวแบบนำกันน่ะ อุ๊ย เธอทำไมไม่ใช้ช้อนกลาง อันนั้นคนตรงอ่ะนะคะ แล้วคนอื่นเขาจะกิน เขาจะอันนี้ไหม นู่นนี่นั่น อันนั้นเขาเรียกคนตรง พูดบ่หยาบดอกอันเนี้ย เออ แบบนี้แหละ เขาเอิ้นคนตรง บางคนหยาบคาย แต่ติมึงกูทูดาก คนหยาบคายน่ะมันมีเบิด เออ ทุกคนมันก็หยาบคายเบิดนั่นแหละ มันมีผู้ใดมาเว้าม่วนเบิดดอกพี่น้อง คนเฮานะคะ คนเขาเว้าดีนำ เฮาสิไปเว้าหยาบคายนำเขานะ มันก็เป็นไปได้ยาก ถ้าเขามาดีเราจะพูดจาหยาบคายกับเขานะ เออ นอกจากคนบ่ฮู้จักความอะนะ คนบ่มีการศึกษานะ ถึงข่อยบ่มีการศึกษา แต่ถ้าคนเขามาดีกับข่อย เว้านำข่อยม่วนๆ เอิ้น เออ นางมน เออ หรือเราอายุรุ่นเดียวคราวเดียวกัน เราไม่รู้จักกันแบบนี้น่ะ จะมาเรียกกันอีแบบนี้มันก็ไม่ได้ เราก็ต้องให้เกียรติกัน เออ หรือว่านางมน ข่อยอันนั้นเด้อ อายุส่ำกันกับเจ้าเด้อ เจ้าอายุส่ำข่อย เป็นเพื่อนกัน เรียกเพื่อนกัน เออ เฮาก็ส่ำเขา เขาเว้ามาส่ำนี้ เฮาก็เว้าส่ำนี้ เออ ถ้าเขาว่า เออ เฮ้ย มึงอายุส่ำกู กูอายุส่ำมึง เว้ากันมึงกู กูก็เว้านำกันมึงกู คนเฮาน่ะ หรือคนเราสมัยนี้ฮะ ถึงเขาสิอายุน้อยกว่า เจ้าอายุหลายกว่า สิเอิ้นเขาอีน่ะ คนเขามีครอบครัวแล้วก็ควรคิด ก็บ่ควรเอิ้น ก็บ่ควรจิกหัวเอิ้นแบบนั้น ต้องให้เกียรติกัน เออ เอิ้นนางนั่นท้าวนี่ คือข่อยนี่ เออ หมู่รุ่นน้องอายุ 10 ปลายปี 20 ปี ข่อยก็เอิ้นเขานางนั่นนางนี่ ข่อยบ่ได้เอิ้นเขามึงกูทูดากได้บ่นะ เออ เจ้าสิไปไส เจ้ามาแต่ไส คนเฮามันใหญ่ๆ เฮาก็ควรให้เกียรติกัน เออ นะ บ่แม่นว่าสิเห็นว่าเว้าหยาบคาย เว้าหยาบคาย ถ้ามันมาหยาบคาย เฮาก็หยาบไปเลยจ้า อย่าไปไว้หัวหนังหนามันแบบนั้น เออ คนเรามันต้องให้หัวหงอกค่ะ ถ้ามันเว้าบ่ม่วนก็ดาดหัวมันโลด ถอนหงอกมันโลด อย่าไปสนใจหัวมัน ถ้ามันเว้านำเฮาบ่ม่วนนะ ไปสนใจมันพี่สัง เออ ให้มันเข้าใจคืนความรู้สึก เออ ต่อให้เจ้าอายุใหญ่กว่าเขา ทบเคิ่งเจ้าก็บ่ควร ลับหลังเอิ้นโลดเขาบ่ได้ยิน แต่ต่อหน้าควรให้เกียรติกัน แต่ว่าต้องย้ำอยู่ได้ว่าเฮาเว้าให้บอกคนที่พิมพ์มาได้อพี่น้อง เฮาบ่ได้ว่าภาพรวม บ่ได้ว่าให้คนสิพิมพ์มา เว้าพื้นคนคบคน เว้าพื้นคนมันมาคุยกับเฮา ถ้าเขาเว้าม่วนเว้าหวาน เฮาก็วางโตดีกับเขา เออ คนเว้าม่วนนำเฮา เฮาสิไปก้าวร้าวใส่เขา มันเป็นไปบ่ได้เด้อพี่น้อง คือข่อยนี่เป็นคนเว้าบ่ม่วน เว้าหยาบคาย แต่ข่อยสิมาเว้านำข่อยบ่ม่วน สิมาให้เขาเว้าม่วนนำ อะโกย มีแต่กูสิด่าตื่มมาแล้ว มึงเป็นไผหรือมึงเป็นหน้าแม่กูบอกเอาเลยแล้ว แบบนั้นเลยแล้วคนเฮาน่ะ คือไอ้พวกคอมเมนต์นั่นมาแล้ว บางเทื่อมาในอันเฟซบุ๊ก ยูทูบ อิหยังก็ว่าไปแหละ เออ คืออัน ทำไมอันหน้าตาอันขี้เหร่จังล่ะลูกเธอ เออ พอเขาตอบกลับคืนป้า แล้วป้าคิดว่าป้าสวยกว่าลูกหนูเหรอ บัดหยอดกลับมาว่า เอา กูไม่ใช่พี่แม่มึงว่าซั่น พี่น้อง มึงอย่ามาเรียกกูป้านะว่าซั่น แบบนั้นเขาสิเอิ้นว่าจังใดล่ะบัดนั้น อ้าว อีแก่แล้วแหละ เออ กูว่าแล้วมึงดีๆแล้วนะ มีแต่แนวนั้นแหละคนเฮานะ เออ ตัวเองรุ่นป้าเขาก็เอิ้นป้า ตัวเองรุ่นเอื้อยเขาก็เอิ้นเอื้อย รุ่นแม่ก็เอิ้นแม่ บางคนเขาก็ เออ เรียกแม่นะ แม่อายุ 60 กว่าแล้ว 70 แล้ว เรียกแม่นะ เรียกยายนะ บางคนเขาก็ต้องเรียกเพิ่นยาย เรียกเพิ่นแม่ ถ้าเว้ามึงเว้ากูกับกูนะ กูก็เอิ้นอี จบ มึงสิรุ่นใดกูก็เอิ้นอี เขาบ่มีผู้ใดมักเว้าบ่ม่วนนั่น สิบอกไว้ให้ซะ เข้าใจไว้เด้อบาดนี้ เอาส่ำนี้แหละ